수면무호흡증과 코골이만 고쳐도 삶이 달라집니다. 저는 비염으로 코골이는 당연히 있었고 살이 찌면서 수면무호흡증도 달고 살아왔습니다. 자는 중간에 3번에서 4번은 깨곤 했죠. 잠을 제대로 못 자니 낮에는 정신을 차리려고 해도 몸이 말을 안 들어요. 갑자기 잠들어 있는 나를 발견하게 됩니다. 자, 아시는 분은 아실 거예요. 해결 방법은 단연코 하나입니다. 코골이 테이프나 코골이 용품은 모두 의미 없어요. 8년을 이렇게 살아왔는데 그거를 안 해봤겠습니까? 수면 무호흡증의 정답은 양압기예요. 양압기를 쓰고 나서 가장 많은 변화는 낮에 졸리거나 운전 시 졸음이 사라졌습니다. 그리고 신기하게도 혈압이 낮아지고 몇 년을 달고 살던 역류 성식도염이 사라졌어요. 사실 역류성 식도염 때문에 진짜 고생 많이 했거든요. 저에게는 기적적인 일이 여러 가지가 일어난 거죠. 양압기가 당신의 몸을 살릴 수 있어요. 국가에서 지원해주는 양압기 렌탈 방법은 따로 검색해 보세요. 국가 지원을 받으면 월 18,000원 정도로 양압기를 렌탈할 수 있습니다.